দেখেছি ব্ল্যাক ফ্রন্টের সময় 4টে চা বাগান অবিভক্ত উত্তর ত্রিপুরা মানে 15টি জেলায় যে ত্রিপুরার প্রথম যে চা বাগান হীরাছড়া চা বাগান, প্রথম চা বাগান রাজারা বলে হীরাছড়া চা বাগান। এই হীরাছড়া চা বাগান, সোনামুখী চা বাগান, দেবস্থল, নটিনছড়া 4টে চা বাগান সিপিএম সরকারের সময় খাস করে দিয়েছে, জমি খাস করে দিয়েছে। এরপরে পরবর্তী সময়ে দেখেছি এই জায়গাটা ত্রিপুরা গভর্নমেন্টের ইন্ডাস্ট্রি ডিপার্টমেন্টের নামে অ্যালট হয়েছে এবং এখানে শত শত শ্রমিকরা রয়েছে, তাদের ভবিষ্যতে কোনো চিন্তা করেনি। কারণ চা বাগানে এই চার সঙ্গেই যুক্ত হচ্ছে শ্রমিকরা। চা যদি বেঁচে না থাকে শ্রমিকরা যাবে কোথায়? যে শ্রমিকরা রাজার আমলে এখানে মালিকরা যারা চা বাগান শুরু করেছিলেন, ভারতের বিভিন্ন প্রান্ত থেকে এই শ্রমিকরা কয়েকশো বছর আগে এসেছে। তাদের কথা চিন্তা না করে সমস্ত চা বাগান সরকারে অধিগ্রহণ করে চা বাগানটা রক্ষা করা যেত, না করে খাস ডিক্লেয়ার করে এটাকে ইন্ডাস্ট্রি ডিপার্টমেন্টের নামে করা হয়েছে। এর মধ্যে এই নটিনছড়া চা বাগানে এখানে কুমারঘাট কৈলাসহরে ডবল লাইনের রাস্তা হচ্ছে। রাস্তায় পেয়েছে নটিনছড়ার বেশ কিছু জমি এবং গাছগাছরা পড়েছে। গাছগাছরার মূল্য হয়েছে 58,600,000 কত মাছের ফায়দা। এবং এখানে যেহেতু খাস করে সরকারি বাগান হয়ে গেছে, সরকারি জমি হয়ে গেছে ইন্ডাস্ট্রি, এখানে একজন তখনই বিধায়ক বর্তমান মন্ত্রী ভগবান দাস, উনি চিঠি লিখেছেন অ্যাডিশনাল ডিএম অনুকূলটি, যে অ্যাকুইজিশন অফিসার, ল্যান্ড অ্যাকুইজিশন অফিসার। ত্রিপুরা চা মজদুর ইউনিয়নের এক্সিকিউটিভ মিটিং হয়েছে। এই মিটিংয়ে আমাদের এআইসিসি সেক্রেটারি ত্রিপুরার ইনচার্জ ম্যাডাম সারিতা নাইফানজি উপস্থিত ছিলেন। রাজ্যের চা শ্রমিকদের সমস্যা, চা বাগানের প্রবলেম ইত্যাদি নিয়ে দীর্ঘক্ষণ আমরা ডিসকাস করেছি। কারণ ত্রিপুরাতে একমাত্র শিল্প হচ্ছে চা বাগান, চা শিল্প। দীর্ঘ বাম শাসনে এই চা বাগানগুলো ধ্বংসের মুখে। এরা শ্রমিকের কথা বলেন বামপন্থীরা, আর আরেকদিকে মালিকদের বিরুদ্ধে যুদ্ধ ঘোষণা। কারণ মালিক শ্রমিক এটা একে অপরেও পরিপূরক। মালিক যদি স্ট্রেংথেন না হয়, চা বাগান বিস্তার করবে না। চা বাগান বিস্তার না করলে আমাদের শ্রমিকদের ন্যায্য দাবি পাওয়া যায়। একে অপরের পরিপূরক। আমরা কংগ্রেস পার্টি, আইএনটিসি, ত্রিপুরা চা মজদুর ইউনিয়ন, এটা আইএনটিসি অনুমোদিত এবং শ্রমিক দপ্তরের রেজিস্ট্রেশন নাম্বার 02, 2 নম্বর প্রাচীন একটা সংগঠন। এই সংগঠনের যারা পুরুধা ছিলেন নিরুৎপন্ন দাস, উনি পরলোকগমন করেছেন, উনি সেক্রেটারি জেনারেল ছিলেন। অমররঞ্জন গুপ্ত, উনিও পরলোকগমন করেছেন। পরবর্তী সময়ে কনভেনশনের মাধ্যমে চা मजदूर यूनियन या फिर कारोबार आगे बढ़ सकती है। इसके अलावा सर ने शायद ज़्यादातर पॉइंट्स कवर कर ही लिए हैं, और मैं एक बात कहना चाहती हूँ कि यहाँ पे श्री अमित शाह जी ने आके बहुत बड़े बड़े वायदे करके गए कि अभी जो फ़िलहाल उनको जो वेजेस मिलते हैं वो 136 रुपये मिलते हैं। उन्होंने बोला था कि वो बढ़ाकर वो 176 रुपये करेंगे। पर आप सबको पता है कि ये जुमले का टाइम है
और लोग झूठ बोलने से कतराते नहीं हैं। अभी यहाँ पे ये तीन गोंडा एरिया के लिए भी बात करके गए हैं, पर आपको भी पता है कि क्या स्थिति है पूरे देश में। आज तीसरी बार जब से इलेक्शन खत्म हुआ है 5 राज्यों में तीसरी बार ईंधन का दाम बढ़ा है, पेट्रोल डीजल का दाम बढ़ा है 2.40 पैसा से। तो आप सब अच्छी तरीके से समझ सकते हो कि बीजेपी सरकार किस तरीके से वादे निभाते हैं कि वो महंगाई घटाएंगे, बेरोजगारी हटाएंगे, पर देखते जाने से वो लोग आज इस देश में त्रस्त हो चुके हैं और इनके झूठे वायदों से थक गए हैं। पर हम आशा करते हैं कि आने वाले दिनों में हमारे जो चाय मजदूर यूनियन के जो मांग है, स्पेशली हमारे महिलाओं के लिए जो मांग है, बच्चों के लिए जो मांग है, ताकि क्योंकि मनरेगा के तहत हर एक वर्क साइट में क्रेच का फैसिलिटी दिया जाता है, तो क्यों ना ये सेम फैसिलिटी हम अपने चाय बागानों में भी दें, ताकि महिलाओं को बाहर आकर काम करने में सुविधा हो। बस इतना ही बोला था। और कुछ चीज़ों से मैं आपको अवगत कराना चाहती हूँ कि सबसे पहला चाय बागान जो त्रिपुरा में बना था 1916 में बना था, और कुछ भारतीय उद्योगपतियों ने ये शुरुआत करने का कष्ट किया था। और जितने भी श्रमिक हैं हमारे चाय बागान में आज के दिन में, वो देश के भिन्न भिन्न भाग से उनको यहाँ पर लाया गया। उनको देश के भिन्न भिन्न भाग से यहाँ पर लाया गया था ताकि वो लोग यहाँ पर आकर चाय बागान को स्थापित कर सकें। आपको ये जान के भी शायद आश्चर्य होगा कि पूरे भारतवर्ष में त्रिपुरा 5वें नंबर पे है जहाँ पे चाय की उत्पादन होती है। 5वें नंबर पे आप सोचिए पूरे देश में, ये बहुत अच्छी बात है। और माना कि एक स्टेट जो नॉर्थ ईस्ट से है वो 5वें नंबर पे है। और एक मज़ेदार बात यह है कि 75 लाख किलोग्राम सिर्फ चाय पत्ती त्रिपुरा से ही प्रोड्यूस किया जाता है। पर दुख की बात तो ये है कि यहाँ पे कोई टी ऑक्शन सेंटर है ही नहीं। हमारे लोगों को जाना पड़ता है असम टी ऑक्शन सेंटर या फिर कलकत्ता। इसके अलावा त्रिपुरा में 3000 छोटे चाय उत्पादक हैं जिनके लिए एक स्पेशल पैकेज अनाउंस किया जाए ताकि उनको भी सशक्त किया जा सकता है। एक चीज़ हम भूल जाते हैं कि हम सिर्फ लेबरर्स के या फिर सिर्फ श्रमिक के बारे में बात करते हैं, पर टी ओनर्स जो है उनके सुरक्षा के लिए भी हमें बात करनी चाहिए।